హాయ్ నమస్తే వెల్కమ్ టు ఐటీటీవీ ద వాయిస్ ఆఫ్ ఐటీ ఇండస్ట్రీ. టైర్ 2 సిటీస్కు ఐటీ ఇండస్ట్రీని విస్తరించాలన్నదే తెలంగాణ సర్కారు ఆలోచన. ఆ దిశగా మరో కీలక అడుగు పడింది. రాష్ట్రంలో ద్వితీయ శ్రేణి నగరాల్లో ఐటీ కంపెనీల ఏర్పాటుకు తెలుగు, నాన్ తెలుగు, ఎన్ఆర్ఐ, సీఈఓ, ఐటీ కంపెనీ ప్రతినిధులు ముందుకొచ్చారు. మంత్రి కేటీఆర్తో వాషింగ్టన్లో వారంతా భేటీ అయి టైర్ 2 సిటీస్లో స్టార్టప్ సంస్థల ఏర్పాటుకు సుముఖత తెలిపారు. దీనివల్ల 2500 మందికి ఐటీ కొలువులు రాబోతున్నాయి. మరో 10,000 మందికి కూడా ఉపాధి కలగనుంది. రాష్ట్రంలో ఐటీ ఇండస్ట్రీ అభివృద్ధికి సర్కారు చేపడుతున్న ఈ చర్యలు అభినందనీయం. మరి మీరేమంటారు? కామెంట్స్ ద్వారా తెలియజేయండి. చూశారు కదా, ఇది టైర్ 2 సిటీస్లో 2500 ఐటీ ఉద్యోగాలకు సంబంధించిన అప్డేట్. ఈ వీడియో నచ్చితే లైక్ చేయండి. ఫర్ మోర్ ఇంట్రెస్టింగ్ అప్డేట్స్ ఇన్ ఐటీ అండ్ టెక్నాలజీ ప్లీజ్ సబ్స్క్రైబ్ ఐటీటీవీ గ్లోబల్ మీడియా. థ్యాంక్ యూ.